আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে তো ডেফিনেটলি আমার মনটা ভালা, কারণটা লাগি বন্ধু তুমি একটা আমার পাশে আছো। আমরা ই জাগাটারে আইজ থাকি এক 15 দিন আগেও মনো করছিলাম না যে ই জাগাটা ইরকম অইবো। আপনারা ভিডিওর মাঝে অলরেডি সামনে সাইড দেখিলিছইন। কারণ আমরা আস্তে আস্তে ভিতরে যাইমু, ভিতরে গিয়া দেখমু বর্তমানে ই ওয়াকওয়ের অবস্থাটা কিতা। নামটা কিতা এগুর? জল্লারপাড় ওয়াকওয়ে। জল্লারপাড় ওয়াকওয়ে। সো আমরা যাই ভিতরে দিয়া, গিয়া দেখি জল্লারপাড় ওয়াকওয়ে কিতা কিতা আছে। কারণটা অইলো গিয়া কন্টেন্ট নাই ভাই। এর মাঝে ইখান লইয়া বহুত দিন থাকি চিন্তা করলাম যে একটা ভিডিও করতাম, বাট করা অয় না। পরে আজকে আমরা হঠাৎ করিয়া খুব শুভ একটা জাগাত দেখা অইছে আমরা। আর খুব ভালা জাগাত দেখা ভালা জাগাত দেখা অইছে, দেখা অওয়ার বাদে বুদ্ধিটা আইছে। তখন আমরা ভিতরে দি যাই আর আস্তে আস্তে দেখি ভিতরে কিতা কিতা আছে। ভাই তুমি একটু কষ্ট করি আমরার লগে আও। আচার। তো যাই আরো সামনে দিয়ে আরো কিছু জিনিস আছে, আর একটা অইলো গিয়া আচারর দোকান, বাণিজ্য মেলার লাগান আর কি। সপ্তাহে তো দোকান আছে, না? কসমেটিক্সও আছে। সো যারা যারা মেয়েরা যারা আছইন, তাইন তাইনও বেশি ইতা জাগাত ঘুরাঘুরি করে। তো তান লাগি আছে, ইনো যাইতাম চাইরাম না, কজ ইনো মহিলা মানুষ বেশি। আর তারারে ক্যামেরাত না ঢুকানি ইটা ভালা। তবে যখন আইছি লাগি আমরা কুড়েঘরো, আর কুড়েঘর ব্যাপারে তুমি কিছু কইতায় না? কুড়েঘরো চা অইলো গিয়া, মানে, ই আস্তা ওয়াকওয়ের মধ্যে খালি ওই তার স্বাদটা আর কি, মানে, একটু স্বাদ বেশি। স্বাদ বেশি, আর মানে কুড়েঘরটা কার? সাগর। কুড়েঘরটা লাগে আমরার একজন ফ্রেন্ডর, সো সাগর আছে তো? পিছে বুয়া। ও সাগর তালুকদার ভাই। কই দোকানর সিওর খবর নাই, আমরা দোকানো আইয়া বইতাছি। এই, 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 চা দে। আমরারে চাও খাওয়াইতে। ক্যাটাগরি আছে। আচ্ছা, তুমি ক্যাটাগরিটা একটু কও চাই। আচ্ছা, মালাই চা আছে কিতা? মালাই চা, one time, Horlicks চা, গুড়র চা, নরমাল দুধ চা। Actually, আমরা এখানে আরো বেশি চা আছে, যেগুলো মেনুর মধ্যে নেই। আমরা মেনুটা ও, এর লাগি আমি কইছিলাম কিতা, তুমিও কও। আচ্ছা, এগুলো এক্সট্রা যেটা আছে, এই যে চকলেট চা আছে, ক্যাপাচিনো চা আছে, কফি চা আছে। মানে অনেক ধরনর চা আছে, যদি ইয়া চাইন খাইতা, ইনো আইলে তো অবশ্যই চা খাওয়ার লাগিও ম্যাক্সিমাম সবাই বইবা, আমরার লাখান যারা আছইন, পাইয়া টেস্ট করিয়া যাইতা পারইন। আর একটা মিনিট, কিতা চা খাইবা? আমরা আইরাম, সামনে থাকি আইরাম, চা খাওয়াতে আইরাম। আইয়া চা, চা লইয়া যাও। লইয়া যাইতাম। ও, চা আচ্ছা, লইয়া। তে একটা মিনিট, চাটা লইয়া, চা টেস্ট করিয়া কইয়া দেখ। তুমি চা খাইছলায় নি আগে? অবশ্যই, আমি তো ডেইলি খাওয়া লাগে আমার। আচ্ছা, আচ্ছা, ডেইলি খাইয়া কিতা বিল দেওয়া অয়নি? ও, অবশ্যই। হ্যাঁ? বিল তো দেওয়া লাগবো ভাই, বন্ধুর দোকান, তার বাদে ইগু তো ব্যবসা বুঝা লাগবো। আচ্ছা, তুমি তাই চা খাও নি ডেইলি? খাই তো, বাইরের দোকান ডেইলি, ডেইলি। বাইরে টেকা দেওয়া লাগে নি? বাইরে না, মাঝে মাঝে নেই, মাঝে মাঝে নেই না। মাঝে মাঝে মায়া করইন আর কি। বাইরে মাঝে মাঝে একটু হালকা পাতলা মায়া করইন। মাঝে মাঝে মায়া। বাইরের মুডর উপরে ডিপেন্ড করে, না? মুড ভালা থাকলে মালাই চা। মালাই চাটা সেরা। স্পেশাল চা। তাইলে আমরা মালাই চা খাইতাম। ভাই, বিস্কুট দিয়া দিন ওকে। ওই। ক্যাপাচিনো না কিতা কইলো আরো চা? আচ্ছা, ক্যাপাচিনো বাদ দাও রে বা, মালাই চাও খাও। মাটির কাপও নি বৈশিষ্ট্য। ওটাই বৈশিষ্ট্য আমার। আসলে প্লাস্টিকর কাপো কিন্তু চাটা খাওয়া উচিত না, ইখান জানো নি তুমি? জানি, ঠিক আছে। কাগজের যেটা, কাগজরটা বাদে আছে, একটা কফি দে, কফি দে একটা দে, এটা ঠিক আছে। ঠিক আছে। আর নইলে মাটিরটা পারফেক্ট। তো লও, সবে লও, দেখি টেস্ট করিয়া দেখি আমরা। আসলে ও মালাই চাটা অইলো কি জোস। কিতা বন্ধু, তোমার কিলা লাগছে? আমরা regular daily. Seriously, একবার অইলেও ট্রাই করবা ইয়া। খুবই বেশি মজা লাগছে। মানে আমার মুখো মানে লাগি রইছে। যখন খাইয়া খাইয়া আমরা সামনে দিয়া দিই। না, আসলে জঙ্গল আছে। কচু বন আছে। জঙ্গল, জঙ্গল, কলা গাছ। বন জঙ্গল আছলো। এখন এই জায়গা ধরলে কি বওয়ার লাগি প্লেস করা অই গেছে। যদি কেউ গিটার উটার বাজাইতে পারে না, গান গাইতে পারেন, সমস্যা নাই। SB food corner. এখন মনে হয় যত সম্ভব এখন বেশি একটা জিনিস দেখলাম না। হয় সেল অই গেছে, নাইলে বেশি একটা জিনিস করা অইছে না। পাওয়া যায় আর সামনে তো। এমন প্লেস আছে, আর ফুচকার দোকান নাই, ইটা তো অইতেও পারে না। মহিলা অকল আইবা, আর ফুচকা খাইতা না। এনজয় করতে ফুচকা কিং, রাজকীয় স্বাদের ইটা সাম্রাজ্য। তো আপনারা যারা আছেন, তারা অবশ্যই অবশ্যই আইলে ওই জায়গা খাইতে পারবেন। ফুচকা আছে, বার্গার আছে, সো আইয়া ট্রাই করবেন একবার। সবতা আছে ফুচকা। আমার লগে একটা ফটো তুলিলিবা, স্ক্রিনশট তুললে সবতা পাইলিবা। অনেক কিছু আছে, আইয়া ট্রাই করবা। আর মাঝখানে মাঝখানে দেখলাম লাভ দেওয়া, ফুল দেওয়া, ফটো তোলার লাগিয়া। যদিও ইটা অইলো কি ভালোবাসার মানুষ লইয়া আইলে, ইটা আমরার লাগি না। ইটা বিরিয়ানি টিরিয়ানি ও টাইপের কিছু, এখনো আস্তে আস্তে শুরু হয়। ইটা তো উদ্বোধন অই গেছে। উদ্বোধন দেখলা না তো ঢুকলা নি ওটা। আনুষ্ঠানিকভাবে হইছে না। আচ্ছা, আনুষ্ঠানিকভাবে এখনো হইছে না, যার কারণে অইলো গিয়া এখনো মানুষ কম, প্লাস অইলো গিয়া সব দোকান হইছে না। তো যখন হইব তখন দেখতে পারবা, দোকান এখানে ফুচকা আছে। তো এখন ব্যাক সাইডে যেটা দেখতে পাররা, এটা অইলো গিয়া মনে অইলো এই সাইডের মাঝে সুন্দর প্লেসে বওয়ার মতন একটা জায়গা রাখা আছে। এর পিছে অইলো গিয়া আপনার রেস্টুরেন্ট টাইপর, বিরিয়ানি টিরিয়ানি, চিকেন গ্রিল সব আছে। একবার আইয়া ট্রাই করবা। চলো, hide and sick. So আইবা হাইড এন্ড সিকো, আইয়া একটা স্টোরি দিবা, মেনশন দিবা, জনি ব্লগ। ওই একটা খালি প্লেস আছে, আও জাগাত চাইলে ও তো গেছে গি দোকান already। না, দোকান গেছে গি, মানে, এখন তারা কাজ কমপ্লিট কাজ কমপ্লিট হইছে না, যেহেতু আবার আনুষ্ঠানিকভাবে উদ্বোধন হইছে না, কাম হইছে না। ওদিকে আরো সামনে যাই। বাক্কা জাগা, বাক্কা স্পেস, মানুষ যে বইছে, ইটা দেখাইতা না। আর মানুষ তো বইছে, এখন ইনো আমরা ইনো ফুরিন মনে করছে, ইনো গিয়া কিতা দেখাই? কিছু দেখানি আছে, লাইট মারবায় নি গিয়া তুমি? না, যার যার ভালোবাসার মানুষ আছইন, তারা একমাত্র ইয়া তুলবা, আমরা নাই, আমরা একটা স্যাড সং হই যাউক, কিছু করার নাই, আমার কিছু নাই। সব শেষ, দেখা শেষ। কাপল অকল আইয়া মানে ইনা, এখানে কিন্তু কাপল অকল, এগু ছোট বড়, এগু সিঙ্গেল অকল। মানে বড় একটা আছে দেখছো, ওগু কাপল অকল। আরো আছে কিতা? Hello foodies, same restaurant. এই, এই, তোমার আম্মা কই? দেখলাম ম্যাক্সিমাম চটপটি ফুচকা আছে ওগুলো। মানে আরটা আছে হট স্পাইসি, আরটা তো সেম চটপটি ফুচকা। ইটা প্লেসও অত বেশি চলে, চা, চটপটি ফুচকা অত বেশি চলে। আমার দোকানের নাম হচ্ছে মোমোস এন্ড মোর। এখানে মোমোটা অত্যন্ত সুস্বাদু, so hope that আপনারা এনজয় করবেন। Thank you. So momo ট্রাই করার লাগিয়া অবশ্যই একবার হইলে আইতে হইব। অবশ্যই আইতে হইব। এই জায়গা সব থেকে বড়, এই জায়গাটা একবার আওয়া লাগে। যদি সিলেটি শহর হইয়া থাকইন, বিশেষ করে সিলেটি একটু রেস্টুরেন্ট পছন্দ করেন, তো রেস্টুরেন্ট থাকি আমরা একটু বাইরে দেই, একটু বাইরে দেই, আটলা খাইলা বইলা। তো আর কিছু নাই। দেখতে দেখতে আমরা পুরা এই সাইড দেখি লিছি, আর এই সাইডে যা আছে তা হইল গিয়া আপনার স্মোক জোন। যারা যারা সিগারেট বিড়ি পান সান খাইন তারা খাইতে পারেন। তুমি একটু দেখাও সাইন ভাই। সো, এই প্লেসটা একটু হরাইয়া বাইরে রাখার লাগিয়া, মানে, ধন্যবাদ, কারণ এই প্লেসটা বাইরে থাকাটা উচিত। আর ভাই, একটু কান্দা দাও, সাইন। আর যারা যারা ফলো থাকি লাস্ট পর্যন্ত ভিডিও দেখছেন, thank you so much বন্ধু, তোমারেও thank you ভাই, তোমারেও thank you, ক্যামেরার পিছনে ভাই, তোমারেও thank you, তুমি যেন কষ্ট করছো। আর আশা করা যায় ভিডিওটা ভালো লাগছে, সবাই অবশ্যই অবশ্যই একবার হইলেও চল্লার পার ওয়াকওয়ে যাইবা, ইয়া দেখিয়া যাইবা। আর অবশ্যই অবশ্যই যে যে দোকানও দেখাইছি একটু ট্রাই করিয়া, চেক করিয়া, টেস্ট করিয়া যাইবা। আর অবশ্যই অবশ্যই ফেসবুকে শেয়ার করবা, কজ এইরকম প্লেস কিন্তু সিলেটর বারে খুব কম, সিলেটও ম্যাক্সিমাম। না, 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 জিন্দাবাজার মিলে সিলেটর প্রাণ কেন্দ্র। প্রাণ কেন্দ্র, আর জিন্দাবাজার ও জায়গা কিন্তু একটা ফাঁকও নাই যে উবানির মতো। উবানির মতো একটা জায়গা বার হইছে, যে জায়গাত আটা যার, আওয়া যার, এনজয় করা যার। তো রেস্টুরেন্ট অকলো খাইতে খাইতে তো অভ্যস্ত, এখন একটু আটিয়া উঠিয়া খাউক আপনারা। আর অবশ্যই অবশ্যই যারা যারা ভিডিওটা বারে থেকে খানি আনা নিষেধ। বারে থেকে খানি আনা নিষেধ, সব খানি অন্তই খাইতে হইব। তো যাই হোক, অত সময় পর্যন্ত যারা ধৈর্য ধরিয়া ভিডিওটা দেখছেন, thank you so much. আপনার লগে আমার দেখা হইব নেক্সট কোনো ব্লগও, নেক্সট কোনো জায়গা। অত সময় পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।